ދަރިފުޅާ އިހަށް މިތާ މަޑުކޮށްލައްޗޭ، މަންމަ އެބަ އަންނަން. ހައި. ޒާހިރު އުޅުއްވާތަ؟ އިށީންނަވާ. އިމްރާން، ކިހިނެއްތޯ؟ މީ އަޅުގަނޑު އަންހެނުން ނައީމާ. މީ އަޅުގަނޑުމެންގެ ހަމައެކަނި ދަރިފުޅު ނީޒާ. އެއީ މިގޭތެރޭ ކަންތައް ކޮށްލަދީ ހަދަން އައިސް ހުންނަ ރާއްޖެތެރޭ މީހެއް ޒުބޭދާ. އަޅުގަނޑު މިހެން އުޅޭ އުޅުމުގަ ވަރަށް ގިނަ ވިޔަފާރިވެރިންނާ ރައްޓެހިވި. އެކަމަކު އިމްރާނާ ބައްދަލު މިވީ އަލަށް. އަޅުގަނޑު މާގިނަ ރައްޓެހިންނެއް ނުތިބޭނެ. ފެށުނީއްސުރެވެސް އަޅުގަނޑަކީ އެކަނިވެރިކަމަށް ލޯބިކުރާ މީހެއް. ގިނަ ބަޔަކާ ގުޅުން ބާއްވަންޖެހޭ ވިޔަފާރިއެއް ތިޔަ އުސޫލުން ކުރެވުމަކީ ދަތިކަމަކަށް ނުވޭތަ؟ ދިރިއުޅުމަކީ ވިޔަފާރިއަކަށްވާއިރު، ވިޔަފާރި ކުރުމަކީ ދަތިކަމަކަށް ނުވާނޫންތަ؟ ތިޔަ ބުނުއްވި އެއްޗެއްގެ މާނައެއް ނުވިސްނުނު. ދިރިއުޅުމާ ދޭތެރޭގަ އެކި މީހުން ވިސްނާނީ އެކި ނަޒަރުން. މާފުކުރައްވާ. އަޅުގަނޑަށް އަދި މާ ރަނގަޅަށް ވާހަކަ ދައްކާކަށް ދަހެއް ނޫން. ހީވަނީ އިމްރާން މާ ގިނަ ދުވަހު ރަށުން ބޭރުގަ އުޅުއްވާފަ ހުންނެވީމަ، އަދި ތި އުޅުއްވަނީ މާހައުލަށް ރަނގަޅަށް ހޭނި ނުލައްވައިގެން ހެން. ތިބުނުއްވީ ވަރަށް ބޮޑު ތެދެއް. އަޅުގަނޑު އުޅެބޮޑުވީ މާލެއަކު ނޫން. އޭގެ ސަބަބުން މާލެ އައުމަށްފަހު ދިރިއުޅުމަށް ވަރަށް ބޮޑު ބަދަލުތަކެއް ގެންނަން ޖެހުނު. ކައިވެނި. ތިކަންވީ ވަރަށް ދެރަ ގޮތަކަށް. އަޅުގަނޑު މާލެ އައިއިރުގަ ތެޔޮނާށި ކާޅު ގެންގޮސް. އޯ، ވަރަށް އެހެން ކަހަލަ ސުވާލެއް. ވަރަށް ބޮޑަށް މާފު ކުރައްވާ. ތީ ކީއްކުރާ ގަބުދިއެއް؟ ތި ބޯތަށި ގެންދޭ. ތި ބަހައްޓާ. ގަރުދިޔަކީ އަޅުގަނޑަށް ވަރަށް ކަމުދާ އެއްޗެއް. ދިވެހިންގެ އަސްލު ކެއުމަކީ ގަރުދިޔަ ނޫންތޯ؟ ހަލޯ؟ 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 ޒާހިރު އެބައުޅުއްވާތޯ؟ ބައްޕަ މިވަގުތު ގެއަކު ނޫޅުއްވާ. އިމްރާނުތޯ؟ ތިހީވީ ރަނގަޅަށް. ތީ ނީޒާތަ؟ މީ ނީޒާ. އިމްރާން އަޅުގަނޑު ނަން ހަނދާން ކުރީތީ ވަރަށް އުފާކޮށްފިން. ނީޒާގެ ނަން އަހަރެން ހަނދާން ނައްތާލާނެ ކިހިނެއް؟ ނީޒާގެ މަތިން އަހަރެން ދުވަހަކުވެސް ހަނދާން ނުނެތޭނެ. ހަމަ ތެދެއްތޯ؟ އަޅުގަނޑަށްވެސް އިމްރާނުގެ ނަން ހަނދާން ނައްތާލުމަކީ އުނދަގޫ ކަމަކަށް ވާނެހެން ހީވަނީ. ބައްޕަ ދުރުވީމަ އަހަރެން ފޯނު ކުރި ވާހަކަ ނަންގަނެއްޗޭ. މިވަގުތު ވަރަށް ބިޒީ. ދެން ބާއްވަނީ އިނގޭ. އާދެ. އަޅުގަނޑު ކޮންމެސް އެހެން ފަހަރަކުން ގުޅާލަން އިނގޭތޯ؟ އިމްރާނުގެ އޮފީހަށް. އޯކޭ، ބައި. ސަމާ؟ ހަލޯ؟ ސަމާ އެބައުޅުއްވާތަ؟ ހަލޯ؟ ހަލޯ، ތީ ކާކު؟ އަޅުގަނޑު ނަން އެހާ އަވަހަށް ހަނދާން ނެތުނީތޯ؟ ކަމަކުތަ؟ އުހު. އަޅުގަނޑަކީ ވެސް އިމްރާނު ކަހަލަ އެކަނިވެރިޔަކަށް ވާތީ ގުޅާލީ. އެކަނިވެރި؟ ނީޒާ މީހަކާ އިންނަން އުޅޭ ވާހަކަ އަޑުއެހި. އެއީ ތަންކޮޅެއް ކުރިން ކުރި ހިޔާލެއް. އެކަމަކު މިހާރު އެ ހިޔާލު ދޫކޮށްލާފި. އިމްރާން އެކަހަލަ ކަމެއް ކުރަން ހިޔާލެއް ނުކުރައްވަންތޯ؟ ތަޖުރިބާއަކަށްފަހު ތި ޚިޔާލު މުޅިން ދޫކޮށްލާފި. އިމްރާނުގެ ތި ހިތް ކުދިކުދިކޮށްލި ތި އަންހެން ކުއްޖަކީ ވަރަށް ބަދުނަސީބުވެރިޔަކަށް ވާނެ. ތިޔަ ވާހަކަ އެހެން ނުދައްކާ. މިވަގުތު އަހަރެން މީނީ ފޯނެއްގެ އިންތިޒާރުގަ. އިހަށް ބާއްވަނީ. އަޖާބެއްކަހަލަ ފިރިހެނެއް. އަހަރެން ދުވަހަކުވެސް އެކަހަލަ ދެވަނަ އިންސާނެއް ނުދެކެން. ނީޒާ ހޯދަން ޝިމާއު އައިސް އެބަހުރި. ބުނޭ އަހަރެން ނިދާފައޭ. ދަމުން ދޮރު ލައްޕާފަ ދޭ. ދެން ދޭބަ، ކޯއްޗެއް ތި ބަލަނީ؟ އަހަރެން ހަމަ ގެޔަށް ދާން ވަދެލީ. ސަމާ ބަލިވެ އުޅޭ ކަމެއް ނޭނގެ. އޮފީހަކަށް ނުދަންތަ؟ އަހަރެން މިއުޅެނީ ބަލިވެއެއް ނޫން. އޮފީހަށް ނުދާތާ މިހާރު ހަފްތާއެއް ވެއްޖެ. ކީއް ތިކުރީ؟ ރިންގް އޮފް ކޮށްލީ. ކީއް ފޯނު ނުނެގީ؟ މިވަގުތު ނަގާހިތް ނެތީ. އަހަރެން ކުރިން ފޯނު ކުރީމަ ވެސް ފޯނެއް ނުނަގާ. އަހަންނަށް ހީވަނީ ސަމާ ތިއުޅެނީ މަސައްކަތަށް ފިލައިގެންހެން. ސަމާ، އަހަރެން ދަނީ. އެހެން ވަގުތަކު ވާހަކަ ދައްކާލަން އަންނާނަން. ޝިމާއު ކައިރި ބުނޭ އަހަރެން ބޭރަށް ގޮއްސިއޭ. ޝިމާއު މިއަދުވެސް ކިތަންމެ ފަހަރަކު ނީޒާ ހޯދަން އައި. ރޭގަވެސް އޭނަ ކިހާ ވަރަކަށް ފޯނު ކުރި. އަހަންނަށް ވެސް އެނގޭ. ބުނޭ އަހަރެން ދިޔަ ބޭރަށޭ. ނޭނގޭ. އެބަ އުޅޭތަ ނީޒާ؟ އޮހޮ، ބޭރަށް ދިޔަ. ނީޒާ އައިމަ ބުނެއްޗޭ، އަހަރެން މާދަމާ ހަވީރު އޭނައާ ބައްދަލު ކުރަން ބޭނުމޭ. ވަރަށް ބޮޑު ކަމަކު. އިމްރާން. ނީޒާތަ؟ އިމްރާން ހީވަނީ ކޮންމެސް މީހެއްގެ އިންތިޒާރުގައި އިންނެވިހެން. އިށީނދެ. ތީ ވަރަށް ބޮޑު ތެދެއް. މިހާރު އިނދެވެނީ އަބަދުވެސް ކޮންމެސް މީހެއްގެ އިންތިޒާރުގަ. ހަފްތާއެއްހާ ދުވަސް ވެއްޖެ މިހާރު މި ހާލުގަ އުޅެންތާ. އެކަނިވެރިކަމަށް ލޯބިކުރައްވާ މީހަކު މީހަކަށްޓަކާ އިންތިޒާރު ކުރައްވަނީތޯ؟ މަޑުމަޑުން އަހަރެންގެ މިޒާޖާ ހިތް ބަދަލުވަމުން މިދަނީ ކީއްވެބާ؟ އަހަރެން ކުރިން ބޭނުންނުވާ ބައެއް އެއްޗިއްސަށް އެދެވި، ކުރިން ގަބޫލު ނުކުރާ ބައެއް އެއްޗެހި މިހާރު ގަބޫލު ކުރެވެން ވެސް ފަށާފި. ކުރިން އިހުސާސް ނުކުރެވޭ ކަހަލަ ފަޅުކަމެއް އަހަންނަށް މިހާރު އެބަ އިހުސާސް ވެސް ކުރެވޭ. ނުވޭ. ކަލަންޑަރުގަ ފާހަގަކޮށްފައިވަނީ ކޮން ދުވަހެއްތޯ؟ އެއީ ވަރަށް ހާއްސަ ދުވަހެއްހެން ހީވޭ. ތި ހީވީ ރަނގަޅަށް. މި މަހުގެ އެއްވަނަ ރެޔަކީ ވަރަށް މުހިއްމު ރެއެއް. އެއީ އަހަރެން އެންމެ ފުރަތަމަ ތިޔަ ގޭގަ ކެއުމަށް ދިޔަ ރޭ. އަހަރެން ބަދަލު އަންނަން ފެށީ އެރެއިން ފެށިގެން ކަންނޭނގެ. ހާއި ސަލްމާ. ނީޒާ. އަހަރެން ވަރަށް ބޮޑު ވާހަކަ ދައްކަން ވެގެން ނީޒާ ހޯދަން ހާދަ ވަރަކަށް އުޅެއްޖެ. ފޯނުން ވެސް އެވަރަށް ގުޅިއްޖެ. ނީޒާ ވާހަކަ ދައްކަން ތިބެ އަހަރެން އެބަ އަންނަން. އަހަރެން އުނދަގޫ ވެއްޖެ. ނީޒާ، ވޭތުވެދިޔަ ހައެއްކަ އަހަރު ދުވަހުގެ ތެރޭގަ އަހަރުމެން ދެމީހުން އުޅެމުން އައިސް ވަނީ ކިހާ އެއްކޮށް، ކިހާ ގާތްކޮށް. އެކަމު މިހާރު ނީޒާޔަށް ވަރަށް ބޮޑު ބަދަލު އަތުވެއްޖެ. މިހާރު އަހަރެން ނީޒާ ބައްދަލުކުރަން މިޖެހެނީ ގަދަކަމުން. ކިހިނެއްތަ ވެގެން މިއުޅެނީ؟ ތީ ޝިމާއުއަށް ހީވާ ގޮތް. އެހެން ނޫނަސް އަބަދު އެއްގޮތަކަށް ނޫޅެވޭނެ. އަބަދު އެއްގޮތަކަށް ނޫޅެންޏާ އޭގެ މާނައަކީ އަހަރެން ޝިމާއު ދެކެ ލޯބި ނުވަނީއޭތަ؟ ނީޒާ ރުޅިއައީތަ؟ ސޮރީ. އެއީ އަހަންނަށް ހީވި ގޮތެއް ކަމަށް ގަބޫލުކޮށްފީމޭ. އަހަރެން ނީޒާޔާ މި ބައްދަލުކުރީ ވަރަށް ބޮޑު ވާހަކައެއް ދައްކަން ވެގެން. ނީޒާއަށް ވެސް އެނގޭނެ އަހަރެން މަންމަ އުޅުއްވަނީ ވަރަށް ބޮޑަށް ބަލިވެކަން. އެހެންވީމަ މަންމަ ބޭނުންވެލައްވަނީ މަންމަ ދުނިޔޭގަ ހުންނަވަނިކޮށް ކައިވެނި ކުރަން. މަންމަގެ ބަލި ހާލަތު މިހާރު ވަރަށް ބޮޑު. ދެން މާ ގިނަ ދުވަހު ދުނިޔޭގަ ހުންނަވާނެ ކަމުގެ އުއްމީދެއް ވެސް ނެތް. އެހެންވީމަ، މަންމަ ދުނިޔޭގަ ހުންނަވަނިކޮށް އަހަރެން ކައިވެނި ކުރަން ބޭނުންވޭ. މިހާ އަވަހަށް ކައިވެނި ކުރާކަށް އަހަރެން ބައްޕައެއް ވެސް ހިތްހަމަޖެހިއެއް ނުލައްވާނެ. އަދި ކިރިޔާ ރިސޯޓް ކަންތައް ހަމަޖެހުނީ. ބައްޕަގެ ފައިސާ ކަންތައް ހަމަޖެހެން ގާތްގަނޑަކަށް މަދުވެގެން 2 އަހަރު ބޭނުންވާނެ. ނީޒާ، އެހާ ދުވަސްވަންދެން އަހަރެން މަޑުކުރަންވީތަ؟ ޝިމާއު އަހަންނާ ކައިވެނި ކުރަން ބޭނުން އެހެން ގޮތެއް ނެތް. ތީ ނީޒާގެ އެންމެ ފަހުގެ ނިންމުންތަ؟ ކަންތައްތައް ވާނީ މިކަހަލަ ގޮތެއް އަހަންނަށް ހީވާތާ ދުވަސްކޮޅެއް ވެއްޖެ. ނީޒާގެ ނިންމުމަކީ ތީކަމަށް ވަންޏާ އަހަރެން މި ބުނާ އެއްޗެއް އަޑުއަހާ. އަހަރެން ނީޒާ ދެކެ ލޯބިވިން. އަދި ކައިވެންޏަށް އެދި އާދޭސް ވެސް ކޮށްފިން. އެކަމަކު ނީޒާއަކަށް އަހަރެންގެ އަގެއް ވަޒަނެއް ނުކުރެވުނު. ނީޒާއަށް ވެގެން ތިއުޅޭ ގޮތް އަހަންނަށް އެނގިއްޖެ. ނީޒާ ބޭނުންވަނީ އަދިވެސް އަހަރެން އިތުރަށް އިންތިޒާރު ކުރަންތަ؟ ނީޒާގެ ލޯތްބަށްޓަކާ އަހަންނަކަށް އިންތިޒާރެއް ނުކުރެވޭތަ؟ އަހަރެން ހުރީ ނީޒާއަށްޓަކާ ކިތަންމެ ދުވަހެއް ވިޔަސް އިންތިޒާރު ކުރަން. އެކަމަކު މިހާރު ތީކީ އެވަރުގެ މީހެއް ނޫންކަން އެނގިއްޖެ. މިއަދު އަހަރެން މަންމަޔަށް އިންތިޒާރު ކުރެވޭނެ މާގިނަ ވަގުތެއް ނެތް. އެހެންވެ، މިކަހަލަ އިތުބާރެއް ނެތް ލޯތްބަކަށްޓަކާ އަހަރެން މަންމަގެ އެދުމުގެ ކޮޅުފައިން ޖަހާކަށް އަހަރެން ގަސްތެއް ނުކުރަން. މަންމަ މިދުނިޔެ ދޫކޮށް ދިޔުމުގެ ކުރިން އަހަރެން މަންމަގެ އެދުން ފުއްދަން ބޭނުން. އެއީ އަހަރެން ކޮށްފައިވާ ވައުދެއް. ނީޒާ ދެން އަހަންނަށް އިންތިޒާރު ނުކުރާތި. ދުވަހަކުވެސް އަހަރެން އެނބުރި އައުމަކީ ވާނެ ކަމެއް ނޫން. ޝިމާއު ހަދާނެ ގޮތެއް އެނގޭނީ ޝިމާއުއަށް. އަހަރެން އެއްވެސް މައްސަލައެއް ނެތް. ސާހިރު، އިމްރާން އެއީ ކޮންގެއެއްގެ ކުއްޖެއްތޯ؟ ކިހިނެއްވީ ޒުބޭދާ؟ އަހަރެން ހަނދާންވަނީ އެގެއަށް ކިޔަނީ ހޭވަންއޭ. ހޭވަން. އެއީ މާލެ ކުއްޖެއްތޯ ބަލާލީ. ހަމަގައިމުވެސް އެއީ ރާއްޖެތެރޭ ކުއްޖެއްނު. ޒާހިރު، އަޅުގަނޑުމެންނަށް ނޭނގި ވަރަށް ގިނަ ކަންތައްތަކެއް ހިނގައިފި. ޝިމާ އުޅެނީ އެހެން މީހަކާ ކައިވެނި ކުރަން. ކީއް؟ ދެން ނީޒާޔަށް؟ ދެން އޭނަ ކިހާ ދެރަވާނެ؟ އަޅުގަނޑު ވެސް ހީކުރީ ނީޒާ ދެރަވާނެ ކަމަށް. އެކަމަކު ނީޒާ ކުޑަކޮށްވެސް އެކަމަކާ ދެރައެއް ނުވޭ. އޭނަ މިހާރު ޝިމާއު ދެކެ ލޯތްބެއް ނުވޭ. އަޅުގަނޑަށް ހީވަނީ ނީޒާ މިހާރު ލޯބިވަނީ އިމްރާން ދެކެހެން. ރޭގަ އަޅުގަނޑު ކައިރީ އެވާހަކަ ދެއްކި. އިމްރާން އޭނައަށް މާ ކަމުދާ މީހެކޭ ވެސް ބުނި. މަންމަމެން މެދުވެރިވެގެން މިކަން ކޮށްދޭށޭ ވެސް ބުނި. އިމްރާނަކީ ނީޒާއަށް ވަރަށް އެކަށީގެންވާ ކުއްޖެއް. އިމްރާނާ ނީޒާ ގުޅިއްޖިއްޔާ އަހަރުމެންގެ ވިޔަފާރި ވެސް. އެހެންވީމަ ވަރަށް އަވަހަށް ތިކަމާ އުޅޭނެ. އެކަމަކު، އެހާ ކުއްލި ގޮތަކަށް މި ހުރިހާ ކަން ނިމިގެން އެދަނީ ކިހިނެއް؟ ނީޒާ ބުނިހާވެސް އެއްޗަކީ، ޝިމާއު އެހެން ކުއްޖަކާ ކައިވެނި ކުރަން ބޭނުންވީއޭ. ދެން ހެޔޮ ނޫންތޯ؟ އިމްރާން ނީޒާ ކައިވެނި ކޮށްފިއްޔާ މާ ރަނގަޅެއް ނޫންތޯ؟ ޒާހިދް، މިގެއަށް ތިދުރުވި ކަމަކުތަ؟ ވަންނަވާ، ވަންނަވާ. އިށީންނަ. މިގެއަށް މި އަންނަން ޖެހުނީ ވަރަށް އެހެން ކަހަލަ ކަމަކު. ވިޔަފާރި ކަމަކު ނޫން. މަޑުކޮށްލަވައްޗޭ. އެބަ އަންނަން. ކޮން ކަމަކުތޯ؟ އިމްރާން، އިމްރާން އުޅުއްވަނީ މިގޭގަ ހަމަ އެކަނިތޯ؟ ލައްބަ، ބޭބެ ނިޔާވި ފަހުން. އަޅުގަނޑު މިގެއަށް މިއައީ ނައީމާޔާ ނީޒާގެ ވެސް ވަރަށް ބޮޑު އެދުމެއްގެ މަތިން. މިއަންނަ ހުކުރު ދުވަހަކީ ނީޒާ 22 އަހަރު ފުރޭ ދުވަސް. ކޮންމެވެސް ދުރެއް ދެއްވާނެ އިނގޭތަ؟ ޒާހިރު ތިދުރު މި ކާޑު ދެއްވަންތޯ؟ ނޫން. އަޅުގަނޑު މިގެއަށް އަންނަން ޖެހުނީ އެހެން ކަމަކު. އިމްރާން، ކައިވެންޏެއް ކުރައްވަން ގަސްތު ކުރައްވަންތަ؟ މިހާރު އެބަ ތިކަހަލަ ޚިޔާލެއް ވެސް ކުރެވޭ. ވަކި ކުއްޖެއް ޚިޔާލު ކުރައްވައިފިންތޯ؟ އަދި އަނެއްހެން ވަކި ކުއްޖަކު ނުހޯދަން. އެކަމަކު، އެކަށީގެންވާ ކުއްޖަކު ފެނިއްޖިއްޔާ، ކައިވެންޏަކާ ދޭތެރޭގަ ތަންކޮޅެއް ފުންކޮށް ވިސްނާނަން. އަޅުގަނޑުގެ ދަރިފުޅު ނީޒާ އިމްރާނަށް އެކަށީގެން ވޭތޯ؟ އިމްރާން، މިއީ އަޅުގަނޑު އަދި އަޅުގަނޑު އަންހެނުންގެ ވަރަށް ބޮޑު އެދުމެއް. މިއަދު އަޅުގަނޑު އިމްރާން ކާރިއަށް މި އަންނަން ޖެހުނީ ނީޒާގެ އުފަލަށްޓަކާ އޭނާ އެދޭ އެދުމެއް ފާޅުކުރަން. އަޅުގަނޑު މިވަގުތު ދޭނެ ޖަވާބެއް ނޭނގެ. އެކަމަކު، ތީ ވަރަށް ބޮޑު ކަމެއް ނޫންތަ؟ ސަލްމާ، ހާދަ ނުފެނޭ. މަސައްކަތް ހުންނަ ގޮތުން ނާދެވެނީ. އޭ ސަމާ، ވަރަށް ބޮޑު ވާހަކައެއް އަހައިފި. ކޮން ވާހަކައެއް؟ ސަމާ އުޅޭ އޮފީހުގެ ބޮސް ނީޒާ ކައިވެނި ކުރަނީތަ؟ ނޭނގެ. އޭނަ އިމްރާނަށް ޖަވާބެއް ނުދޭ. އަހަރެން ހީވަނީ މިހާރު ހުރިހާ ކަމެއް ހަމަޖެހުނީހެން. ދެންމެ ނީޒާ ފޯނުކޮށް ބުނީ އައިސް ބަލާށޭ. މިއަންނަ ހުކުރު ދުވަހުގެ ރޭ ކުޑަ ކަމެއް އޮންނާތީ އެހީއެއް ބޭނުންވޭ. އެ ގެއަށް ދަމުން ސަމާ އެނގޭތޯ ބަލާލަން. ކޮބާ ބަލިގަނޑު ކިހިނެއްތަ؟ ރަނގަޅު. ދެން ގޮސްލީ އިނގޭ. އިމްރާން ކީއްކުރަން މިގެއަށް ތިއައީ؟ މި ކާޑު ދޭން. ނީޒާގެ ދައުވަތު ކާޑު. ތި ދައުވަތު ކާޑު ހިފައިގެން ތިއައީ ކީއްކުރަން؟ އަހަރެން ސަމާގެ ހާލު ބަލާލަން ވެގެން އަންނަން އުޅޭތާ ކިތަންމެ ދުވަހެއް. އެހެންވީ. ތި ކާޑު ހިފައިގެން މިގެއަށް ތިއައީ އަހަރެން ހާލު ރަނގަޅުވާނެ ކަމަށް ހީކޮށްތަ؟ ދެން އަހަރެން ހާލު ބަލަން އުޅޭނެ ކަމެއް ނެތް. އަހަންނަށް ހީވަނީ ތީވެސް އަހަންނަށް ކުރި މަލާމަތެއްހެން. މަލާމަތް ކުރިޔަސް ކުރާނެ ކަމެއް ނެތް. އެކަމަކު އަހަންނަށް މިހެން މިވީ ހަމަ އިމްރާންގެ ސަބަބުން. އިމްރާނަކީ އިމްރާން ދެކެ ލޯބިވާނެ އެއްވެސް މީހަކު ނެތް މީހެއްކަން އަހަންނަށް އަންގައިގެން ދުވަހެއް ދުވަހަކަށް އަހަރެން ދިޔައީ ގާތް ކުރަމުން. އަހަންނަށް އެ ގާތްކަން ނެގުނީ މުޅިން އެހެން މާނައެއް. އެއީ އަހަރެން ކުށެއް ކަމަށް ވެސް ވެދާނެ. އެކަމަކު އިމްރާނަށް ހީވެގެން ތިއުޅެނީ މުޅިން ރަނގަޅަކަށް ނޫން. އަހަރެން ލޯބިވަނީ އިމްރާންގެ ތި ފައިސާތައް ދެކެއެއް ނޫން. ހަމަ އިމްރާން ދެކެ. ދެން އަހަންނަށް ކަމެއް ކޮށްދެންޏާ އިމްރާން އަހަރެން ފެންނަ ހިސާބަށް ނާދޭ. އެހެން ނޫނީ ދުވަހަކުވެސް އަހަރެން ތިކަމުން ސަލާމަތެއް ނުވާނެ. މަންމާ، އަދިވެސް އިމްރާން ނުދުރުވޭ. މިހާރު ދުރުވާނެ. މަންމައަށް ހީވަނީ އިމްރާން ދުރުވާނީ ދަރިފުޅަށް ރަނގަޅު ޖަވާބަކާއެކުހެން. Beautiful. Many happy returns of the day. Thank you. ތި ކުރި އިންތިޒާރުގެ ޖަވާބު މި ކުޑަކުޑަ ހަދިޔާ ލިބޭނެ ކަމުގަ އުއްމީދު ކުރަން. މީތި ރީތިކޮށް ފޮރުވާފަ ބާއްވާތި. އޭރުން ހަމަ ދަންނަ ދުރުގަ އުޅޭ ދުވަހަކުންވެސް އަހަރެން މަތިން ހަނދާން ވާނެއްނު. އަހުމަދު! މޫސުންތަކާ ޒަމާންތައް ވަގުތާއެކީ ނިމޭނެ. މޫދުގަ އަޅާ ރޮނގެއްހެން އަވަހަށް ނިކަން އޮބޭނެ. މާޒީގެ އެކި ހަނދާންތައް ހިތަކުން ފިލާ ނުދާނެ. މާޒީއަކާ ނުލާ ހަމަ ދުނިޔެއެއް އެކެއް ނުވާނެ. މާޒީ ހަނދާން ކުރާއިރު މޮޅިވެސް ހިތަށް ލިބޭނެ. މާޒީ ހިތަށް